Thank you.
బయట వారందరూ కూడా నవధాన్యాలన్నీ అక్కడ కొద్దిగా వేసి నమస్కారం చేస్తాడు. గురుగారు సొంతలేదు పైకి వచ్చేవారు కావాలి. మట్టి తీయాలి ఫోన్ చేయను. నవధాన్యాలు వేసి కొబ్బరికాయ కొట్టాను. ప్రకాష్ గారు ఇలాగా ఇది పేసి ఇలాగా ఇలా ఉంటుంది. అదే నేను ఇట్లా ఉంటాడు. ఈ పక్కన అమ్మవారు మధ్యలో ఎట్లా పడుతున్నాం మాది మళ్ళా వస్తాడు. రాజు
పని ఉండు Oke,
kan nyata dia yang berpikir ada masalah itu awal dari sana. Wang mereka yang Baik, ada berkali Islam kesinambungan dan keselamatan jamaah Islam beraya kesinambungan dan keselamatan jamaah Islam beraya kesinambungan dan keselamatan